안녕하세요. 벚꽃나래와 벚꽃날의 친구입니다. 원래 얘가 뿌이나래 친구지만 뿌이나래 친구지만 그냥 벚꽃나래 친구를 하겠습니다. 지금 오늘은 얘 친구 원래 뿌이나래 친구 채널인데 제가 친구가 잘 몰라가지고 제가 친구 채널을 받겠습니다. 일단 오늘은 뭘 먹방 해볼 거죠? 하나, 둘, 셋. 새콤장 먹방을 해보도록 하겠습니다. 고고링. 랄랄랄랄랄. 죄송합니다. 이거 지금 새콤장이 이렇게 생겼는데 여기 안에 보시면 하얀색이 달고 하얀색이 셔. 그래? 응. 저도 잘 몰라요. 침 나와. 나 너무 셔. 새콤장이 아니라 셔. 그러니까 새콤장이다. 너무 싫어요. 이거 뭐야? 너 빨간 펜 했었냐? 응. 스루펜. 나도 했었는데 끝났어 그러다가. 나 그러면 남자가 해줬지. 아니 여자. 이게 조금 딱딱해요. 네. 근데 제가 보기에는 이 하얀색이 맛있는 것 같아요. 지금 여기가 저 방이거든요. 네. 어쩌라고요? 됐더라고요. 돼지 먹고 됐더라고요. 안 물어봤습니다. 알았습니다. 급식체가 여러분들 터치해드리도록 하겠습니다. 뿅. 아씨 얼굴 보이고. 여러분들 제 얼굴 죄송합니다. 제가 왜 얼굴 공개한 걸 삭제했냐면 너무 셔. 여러분들 이거 절대로 한 번에 먹지 마세요. 근데 자꾸 먹어보시면 실 수도 있고 달 수도 있어요. 왜 난 점점 먹으면 쉬지? 난 왜 점점 먹으면 달지? 애꾸에. 애꾸에. 지금 먹방인데 왜 애기를 만지죠? 죄송합니다. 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 다크서클. 지금 여러분들 이 이거는 지우개를 스스로펜에서 받은 지우개예요. 여러분들의 꼭 죄송합니다. 미안. 네, 장난이었습니다. 원래 이러지 않아요. 원래 이러지 않고 그냥 단짝이에요. 베스트 프렌드죠, 그쵸? 원래 베스트 프렌드죠. 네. 학교에서. 네. 제가 피아노 다니거든요. 그래서 피아노 갈 때 맨날 만나요. 뭐 그리세요? 이건 여러분들은 보여드릴 수가 없어요. 뭐라고 썼냐면 먼저 알려드릴까요? 친구 명함이어서 알려드릴 수가 없어요. 자, 제가 써볼게요.
ASMR. 확인해 볼게요. 자, 내가 해볼래. 미정이는 예뻐라고 썼는데요. 야, 야. 봐봐. 네, 얘 동생이 없습니다. 죄송합니다. 제가 모르고. 그럼 여기서 마치도록 하겠습니다. 재밌고 재밌는 불나의 친구 채널이었습니다. 동생이지. 맞아, 미안. 어디? 왜? 자, 그럼 여러분들 재밌었으면 구독과 좋아요 눌러주세요. 그럼 안녕.